ฮู้จักความจริง ฮู้จักความเป็นจริง ยอมรับความเป็นจริง เฮ็ดจั่งใดจิตใจสิบ่เป็นทุกข์นะ เพียงแค่ในงานนำกัน เฮาก็เห็นหมดซุแนว แห้งๆ แล้งๆ อยู่ดีๆ ซุมื้อซุเว็นก็บ่ตก บัดม่วนผัดมาม่วนมื้อเอาบุญบัดนี้ ก็ถือว่าเป็นธรรมดา คันเฮาอยู่ท่ามกลางความวุ่นวาย แต่เฮาบ่วุ่นวาย สงบในความวุ่นวายนั่นล่ะคือเฮาได้ธรรม เฮามีธรรม คันปกติ คันเฮาอาตมาคันไปเทศน์ คันคนบ่ฟังก็คือบ่เทศน์ แล้วแต่มื้อคือกัน บางมื้อก็แล้วแต่สิโส แล้วแต่สิวุ่นวาย ก็เป็นบ่ฮู้บ่ซี้ คันบางมื้อก็ต้องเงียบหมด แม่ครัวก็ต้องวางมือทั้งหมด มานั่งอยู่นำกัน สิป้องแป้งป้องแป้งก็บ่ให้ อันนั้นคือ แล้วแต่ ถามว่ามันดีบ่ ก็ดีหมด คันมันวุ่นวาย เฮาก็น้อมเข้ามาเจ้าของ รักษาเจ้าของให้มันได้ อันนี้คือเอาประโยชน์เจ้าของเป็นหลัก แต่คันถ้าสิเอาประโยชน์ให้ญาติโยม หม่องเป็นตาหลุดโตนหลายๆ กะว่าหม่องใดบ่ค่อยได้ยิน บ่ค่อยได้ฟัง อาตมาจะจัดการเรียบร้อยทั้งหมด แม้แต่พัดลมก็บ่ให้เปิด ฮ้อนก็ซ่าง เพราะว่าเสียงพัดลมมันกวน แต่ว่าบ้านเฮานี่ คิดว่าญาติโยมพ่อออกแม่ออก ส่วนใหญ่ก็ใฝ่ในศีลในธรรม ได้ฟังธรรมบ่อยๆ คลื่นวิทยุธรรมะ อาจารย์จรัญเพิ่นมาตั้งอยู่ใกล้ๆ เฮาฟังอยู่ ได้ยินอยู่ จั่งซั้นคือคนตั้งใจ คนอยากฮู้ อยากมีศีลมีธรรมน่ะ คือแสวงหาอยู่แล้ว จั่งซั้นจากนี้เป็นต้นไปก็ขอให้โยมเอาประโยชน์ให้เจ้าของหลายๆ เนาะยายเนาะ ยืดตัวตรงๆ เฮ็ดสมาธิไปนำ หายใจเข้าลึกๆ หายใจเข้ายาว หายใจออกยาว เพื่อให้จิตเฮามันมั่น ให้มันเกิดบุญ ให้มันเกิดกุศลหลายๆ หลายๆ เทื่อ หลายๆ ที่ หลายๆ คน เข้าใจว่าบุญ เฮ็ดบุญก็คือการให้ทาน ได้ทานหลายๆ มันเป็นบุญก็แม่นอยู่ แต่ว่าให้ทานหยังแล้วมันเป็นบุญ ให้หยังได้บุญ ให้หยังได้บาป ลางเทื่อเฮาก็บ่เข้าใจ บ่ได้คิด แต่ว่าคันก้าวเข้าสู่ศีล การสำรวมระวังกายวาจาใจให้เป็นปกติ บ่เบียดเบียนตนเอง บ่เบียดเบียนผู้อื่น อันนั้นเป็นบุญที่มีระดับสูงขึ้นมา กว่ากัน 100 เท่า 1,000 เท่า ให้ทานเทื่อละล้าน 100 เทื่อ 1,000 เทื่อ ก็บ่ได้บุญหลายเท่ากับรักษาศีลให้สะอาดบริสุทธิ์ได้เทื่อเดียว คือระวังกายวาจาใจให้เป็นปกติ คือญาติโยมกำลังเฮ็ดตอนนี้ รักษากายวาจาใจให้เป็นปกติเรียบร้อยที่เอิ้นว่าศีล 100 เทื่อ 1,000 เทื่อ ก็บ่เกิดบุญหลายเท่ากับเฮ็ดใจให้สงบเทื่อหนึ่ง คนที่เขาเป็นบ้า คนที่เขาเครียด จนกระทั่งฆ่าตัวตาย นั่นคือจิตเขาบ่สงบ อาจสิมีเงินเป็นล้าน หลายสิบล้าน หลายร้อยล้าน อาจสิมีอำนาจ คับบ้านคับเมือง มีบริวารเต็มแผ่นดิน แต่ว่าเขาบ่สงบดอก ความสงบนี่เป็นความสุข ความสงบนี่เป็นบุญ โยมฟังดีๆ เด้ ความสงบนั่นเป็นบุญ เป็นยอดของความสุข พระพุทธองค์เพิ่นตรัสว่า นัตถิสันติปรังสุขัง ความสุขอื่นยิ่งกว่าความสงบไม่มี คันเฮามีความสงบ มันก็มีความสุข เพียงแค่สงบภายนอก คันเฮาอยู่ใกล้ในสถานที่ที่เสียงอึกกระทึกฮึกโครม เสียงหมา เสียงแมว เสียงผู้ เสียงคน รถราม้าช้างวุ่นวาย เฮาก็หนหวย ฮ้อนอ้อม ฮ้อนอ้าว เป็นทุกข์กระวนกระวาย แต่คันเฮาออกไปในสถานที่ที่มันเงียบ คืออยู่ในวัด อยู่ในป่า ห่างไกลจากผู้คน เฮาก็ โอ้ย สำบายใจ เงียบสำบายดี อันนั้นเพียงแค่สงบภายนอก แต่ถ้าใจเฮาล่ะ สงบภายใน ใจบ่วุ่นวาย บ่คิดนำอดีต บ่คิดนำอนาคต อยู่กับเจ้าของ ก็คือเฮานั่งสมาธิฟังธรรม หายใจเข้าฮู้ หายใจออกฮู้ ลมสั้นก็ฮู้ ลมยาวก็ฮู้ ลมหยาบก็ฮู้ ลมละเอียดก็ฮู้ หูมันจะค่อยดับลง ดับลง ได้ยินก็คือบ่ได้ยิน ตานี่เฮาหลับไปแล้ว คันผ่านไปจัก 20 นาที กายก็เบา กายเบา จิตเบา มันเริ่มเกิดความสุข คันมันสงบไปกว่านั้น ไผสิเป็นหยัง เฮาก็บ่วุ่นวาย จนกระทั่งมีความแก่ ความเจ็บ ความตาย ความพลัดพรากจากสิ่งฮักสิ่งแพงเกิดขึ้น เฮาก็บ่วุ่นวาย ลูกตายเสีย ผัวเมียตายจาก พลัดพรากจากของฮักของแพง คันเฮาสงบใจได้ เฮาก็บ่เป็นบ้า นั่นคือมีสติ มีสัมปชัญญะคอยควบคุมเจ้าของ คันมีเงิน มีอำนาจ มีวาสนา มีชื่อ มีเสียง แต่คันสงบใจบ่ได้ บ่ได้ดังใจก็ตีโพยตีพาย ผิดหวังก็ถึงกับฆ่ากับแกล้งกันได้ ซ่อยหยังบ่ได้เด้ ศาสนาพุทธ เพิ่นสอนให้เฮามีความสงบ มีเมตตา มีความเห็นอกเห็นใจ สอนให้เฮาได้เห็นว่าคนทุกคน สัตว์ทุกตัว ตั้งแต่นรกอเวจีจนถึงภวัคคพรหม นรก เปรต อสุรกาย สัตว์เดรัจฉาน มนุษย์ เทวดา พรหม บ่มีผู้ใดที่บ่เคยเกิดเป็นพ่อเป็นแม่ เป็นพี่เป็นน้อง บ่เคยมีผู้ใดที่บ่เคยเกิดเป็นญาติร่วมสายโลหิต เป็นสามีภรรยากันมาก่อน เฮาเกิดมาอยู่ในโลกนี่บ่โดนดอก อาตมาจะเว้าเกือบซุมื้อในข้อนี้ว่า เฮามาอยู่ในโลกนี่บ่โดน เฮาเป็นเพียงแค่แขกมายาม มายามโลกนี่ มายามโลกชั่วครู่ชั่วคราว แล้วเฮาก็สิจากโลกนี้ไป โดยบ่ได้หยังติดมือไปเลย โยมลองคิดดีๆ เด้ เฮามาเยี่ยมมายามโลกนี่ชั่วคราว เวลาจากโลกนี้ไป เฮาก็ไปมือเปล่าๆ ชีวิตร่างกายนี่เป็นของยืม บ่เอาเด้ ร่างกายที่เฮาได้ใช้มัน เฮ็ดดี เฮ็ดชั่ว เฮ็ดบาป เฮ็ดบุญ เฮ็ดผิด เฮ็ดถูก เป็นของยืมมาจากธรรมชาติ ยืมมาจากดิน ยืมมาจากน้ำ ยืมมาจากลม ยืมมาจากไฟ ส่วนที่เป็นดิน หลังจากเฮากินลงไป เป็นผักนางอ่างหญ้าผลไม้ข้าวน้ำโภชนาอาหาร ผ่านลำคอลงไปปั๊บ มันก็เปลี่ยนสภาพ เป็นผม เป็นขน เป็นเล็บ เป็นหนัง เนื้อ เอ็น กระดูก ตับ ไต ไส้ พุง อันนี้คือธาตุดิน น้ำที่เฮายืมเข้ามา น้ำส้ม น้ำหวานที่เฮากลืนผ่านลำคอลงไปปั๊บ มันก็เปลี่ยนสภาพไปเป็นน้ำเลือด น้ำเหลือง น้ำหนอง น้ำปัสสาวะ น้ำเหงื่อ น้ำดี น้ำเสลด ลมที่เฮายืมจากธรรมชาติ หายใจเข้า หายใจออก มันก็ไปเฮ็ดให้ร่างกายเฮาอยู่ได้ พัดขึ้นเบื้องบน พัดลงเบื้องล่าง ไฟที่ยังร่างกายให้อบอุ่น เผาอาหารให้ย่อย เฮ็ดร่างกายให้ทรุดโทรม นี่คือธาตุที่เฮายืมจากธรรมชาติ ยืมเข้ามาใช้ชั่วครู่ชั่วยาม คันเขายังเป็นปกติ ไฟเป็นปกติ ลมเป็นปกติ น้ำเป็นปกติ ดินเป็นปกติ เฮาก็เจริญเติบโตไปเรื่อยๆ ชื่อว่าร่างกายเป็นปกติ บ่เจ็บบ่ไข้ แต่คันอันใดอันหนึ่งมีปัญหา ธาตุไฟอ่อน อาหารบ่ย่อย เห็นบ่ ลมติดขัด เฮาก็ไข้ก็ป่วย น้ำติดขัด เฮาก็ไข้ก็ป่วย คันถ้าอันใดอันหนึ่งหยุดทำงาน ตายเด้ ตาย พระพุทธองค์เพิ่นจั่งบอกว่า ชีวิตบ่แม่นของเฮา เป็นของยืม ชีวิตเป็นของไม่ยั่งยืน ความตายเป็นของยั่งยืน ชีวิตเป็นของไม่เที่ยง ความตายเป็นของเที่ยง ชีวิตบ่เที่ยงบ่ยั่งยืน ความตายเป็นของเที่ยงเป็นของยั่งยืน แต่ว่ามันเป็นจั่งใดจั่งสิต้องเว้ากันคักแน่แท้ ก็เพราะว่าชีวิตเนี่ย มันประกอบด้วยกายกับใจ ที่อาตมาเว้ามาหว่างหนึ่งหั่น ว่าของยืมนั่นคือร่างกายเป็นของยืม แต่ว่าส่วนใจ จิตใจ มโนวิญญาณ ที่เฮ็ดให้เฮาต้องฮู้ร้อน ฮู้หนาว ฮู้เจ็บ ฮู้ปวด ฮู้สุข ฮู้ทุกข์ ฮู้จักดีใจเสียใจ อันนั้นคือจิตวิญญาณ จิตใจ มโนวิญญาณนี่มันคืออันเดียวกัน ตายไปปั๊บ ร่างกายที่ยืมมาต้องคืนให้ธรรมชาติ ดินกลับสู่ดิน น้ำกลับสู่น้ำ ไฟกลับสู่ไฟ ลมกลับสู่ลม แต่ว่าดวงจิตดวงใจตัวฮู้จักฮักจักซัง อิจฉาริษยา ตรงนี้มันไปเกิด ตัวจิตเนี่ย จิตใจมโนวิญญาณนี่มันต้องไปเกิด ก็คืออย่างว่าตอนต้นน่ะ บ่มีผู้ใดบ่เคยเป็นพ่อเป็นแม่เป็นพี่เป็นน้อง เฮาก็เคยตกนรกมานับบ่ถ้วน เป็นเปรตอสุรกายก็นับบ่ถ้วน สัตว์เดรัจฉาน เทวบุตรเทวดาก็นับบ่ถ้วน นั่นคือกระแสจิตนี่หอบบุญหอบบาป เฮ็ดอันใดได้อันนั้น บ่มีอิหยังสิตกหล่นเสียหาย เป็นสมบัติของจิต เวลาจากโลกนี้ไป เฮามาอาศัยโลกชั่วคราว ร่างกายเป็นของยืม เมื่อสิ้นลมหายใจปั๊บ บ่ได้หยังจักแนว บ้านกอกแก้วเฮานี่ ตายมานี่ก็บ่ต่ำกว่าหมื่นกว่าแสน เฮาก็บ่เห็นว่าผู้ใดได้อิหยังไปจักแนว ผู้คิดว่ารวยที่สุดในบ้าน ก็บ่ได้หยังคือกัน มีดินก็ถิ่มไว้ มีเฮือนก็ถิ่มไว้ มีรถลาม้าช้างก็ถิ่มไว้ มีสามีภรรยาลูกเต้าเหล่าหลานก็เอาถิ่มคืนไว้ให้กับโลก คนจนที่สุด ทุกข์ที่สุด บ่มีหยังจักอย่าง ข้าวขาดแลง แกงขาดหม้อ ขอเขากิน ก็ไปมือเปล่าส่ำกัน แต่ว่าในความเปล่านั้น มันก็อาจสิบ่เปล่า เพราะว่าสิ่งที่ได้จากโลกนี้ มันเป็นนามธรรม มันมองบ่เห็นด้วยตา มันมองบ่เห็นด้วยตา ถือเอาบ่ได้ด้วยมือ คนฉลาด คนมีปัญญา ฟังธรรมะคำสั่งสอนพระพุทธเจ้าเข้าใจ ฟังธรรมฮู้เรื่อง มีความเชื่อปักแน่นลงไปในใจว่า บาปมี บุญมี ชาติหน้าชาติก่อนมี นรกสวรรค์มี เฮ็ดดีก็ดีจริง เฮ็ดชั่วก็ชั่วจริง บุคคลเหล่านี้ก็สิตั้งตนอยู่ในความดีความงาม มีศีลมีธรรม เป็นเครื่องประคับประคอง เป็นแสงสว่างนำทางชีวิต คือสร้างบุญสร้างกุศล ตามโอกาส ตามความสามารถที่จะเฮ็ดได้ ตรงกันข้าม คนที่บ่เชื่อ บ่ใส่ใจ บ่หัวซา เอากินเป็นใหญ่ เอาเล่นเป็นใหญ่ เอาสนุกสนานเป็นใหญ่ เห็นแก่เนื้อแก่ตัว สุดท้าย เมื่อจากโลกนี้ไปก็ตาม ยังมีชีวิตอยู่ในโลกนี้ก็ตาม บุคคลผู้นั้นจะหาความสุขบ่เจอ มีลูกก็เว้ายาก มีผัวก็สร้างปัญหา มีเมียก็สร้างปัญหา หนำซ้ำอาจจะเกิดความลำบากหลายๆ อย่าง ในคราวต้องจากโลกนี้ไป เขาก็มีอบายภูมิเป็นที่ไป นรกแน่ เปรตแน่ อสุรกายแน่ สัตว์เดรัจฉานแน่ กลับมาเกิดเป็นคนอีกเทื่อก็ทุกข์ตั้งแต่เกิด พิการตั้งแต่เกิด ก็คือญาติโยมเฮาเนี่ย คืออาตมาว่าแต่แรก อยู่นำกันมาเอาบุญคือกันเด้เนี่ย เพิ่นว่ามาเอาบุญหมดซุคนเด้เนี่ย บ่มีผู้ใดเอามาเอาบาปจักคน แต่ไผสิได้บุญล่ะ ไผสิได้แนวบ่แม่นบุญล่ะ คำโบราณเพิ่นเว้าคำหนึ่ง เป็นตาคึดตาคึด สู่คนสู่กินข้าว ภาษาสังมาต่างกันน้อ สู่คนสู่อาบน้ำ สังมาเกี้ยงลื่นกัน มื้อเช้าอาตมามาช้า ก็พอไปติดอยู่นำพี่น้องเขมร อำเภอขุขันธ์ อันนั้นเป็นเขมร เป็นงานบุญ พระ 400 กว่ารูป ญาติโยมก็หลายร้อย ก็เกิดความพอใจ เกิดความสุข ที่ได้พบได้พ้อกับผู้ใฝ่บุญ คนบุญมาโฮมกัน คน 700-800 ชีวิตเงียบ ได้ยินแต่เสียงนกกับเสียงขี้เกียม เวลาอาตมาเทศน์บัดหยุดหายใจ เสียงขี้เกียมเจ็บ เจ็บ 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 เสียงนกจิกแจ๊ก จิกแจ๊ก จิกแจ๊ก นั่นก็งานบุญคือกัน ก็เลยอยู่นำเพิ่นโดน เทศน์แล้วเพิ่นก็ให้ฉันจังหัน เจ้าอาวาสเพิ่นก็มาฉันนำ มานั่งฉันนำก็เว้าเรื่องราวของศาสนา ความเป็นอยู่ของพี่น้อง ประเทศไทยเนี่ยมันสิอยู่อีกจักมื้อ ศาสนาพุทธสิยังอยู่ในแผ่นดินไทยอีกจักปี เป็นเรื่องน่าคิดเด้โยม เป็นเรื่องน่าคิด น่าคิด จั่งว่าอ่อนซ้อนนำพ่อออกแม่ออกเด้ ที่เฮาตั้งต่อแม่นฝนสิตก แม่นสิแดดออก พุ้นนั่งตากแดดอยู่ทางพุ้น ก็บ่คิดว่าสิหลบเด้เดี๋ยวนี้ เฮ็ดนาตากแดด เฮ็ดเวียกตากแดด เฮาก็บ่งึด ภาษาตากแดดเอาบุญนี่ตากโลดโยม เป็นหยัง จั่งว่าเป็นตาอ่อนซ้อน คันเว้าอีหลีเนาะ ชีวิตเฮาเนี่ย มันคือไฟกำลังไหม้ ความตายกำลังไล่มา เฮาบ่ฮู้ว่าสิเจ็บ สิป่วย สิล้ม สิตายมื้อใด โอกาสสิได้สร้างบุญสร้างกุศลให้กับเจ้าของเนี่ย มันสิมีจักมื้อ แม้แต่ในประเทศไทยที่คิดว่ามันมีพุทธศาสนา มีพระมีเณรหลายที่สุด แล้วคนไทยเองเพิ่นก็บอกว่า เป็นประเทศที่พุทธศาสนาเจริญที่สุด แต่ในขณะเดียวกัน ความบ่แน่นอน ความบ่ปลอดภัยของพุทธศาสนาเนี่ย เกิดขึ้นแล้ว มีมาตลอด แต่ว่ายุคนี้รุนแรงที่สุด ระน้อยลง น้อยลง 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 แต่ละบ้านแต่ละวัดน้อยลง น้อยลง คนต่างความเชื่อต่างศาสนา เขาก็พยายามสิทำลาย พยายามให้พระหมดลงไป ในขณะเดียวกัน ญาติโยมพุทธบริษัทผู้รับผิดชอบศาสนานำกัน รับผิดชอบศาสนาส่วนหนึ่ง แล้วก็สร้างบุญสร้างกุศลให้เจ้าของนี่ หลายๆ คนบ่ใส่ใจ เอาม่วนเป็นหลัก เอาสนุกสนานเป็นที่ตั้ง เห็นแก่เนื้อแก่ตัว เอารัดเอาเปรียบแม้กระทั่งพ่อแม่ ใส่ร้ายป้ายสีแม้กระทั่งครูบาอาจารย์ แล้วมันสิอยู่กันได้จั่งใด เห็นญาติเห็นโยมมานั่งฟังธรรม แม่นสิฝนตก แม่นสิแดดออก แม่นสิฮ้อนสิอ้าว มีเสียงรบกวน แต่โยมก็มั่นคง มันเป็นตาออนซอนบ่บัดนี้ นี่คือหมู่เจ้าอยากเป็นลูกพระพุทธเจ้า คนที่สิปลอดภัยในชีวิตปัจจุบันคือปลอดภัยจากความทุกข์ ร่างกายอาจสิมีเจ็บมีไข้ การเป็นอยู่อาจสิทุกข์ลำบากบ้าง แต่ว่าใจบ่กระวนกระวาย สิจากโลกนี้ไปก็สิไปสู่สุคติ มีสวรรค์เป็นต้น ลูกพระพุทธเจ้าเท่านั้นไปได้ คนที่เชื่อคำสอนพระพุทธเจ้า ปฏิบัติตามคำสอนพระพุทธเจ้าเท่านั้น จั่งสิไปสู่แดนอันสงบได้ แดนสุขาวดีได้ บ่แปลกเลย คันโยมฟังวิทยุ อาจารย์จรัญเพิ่นเปิดมาเนี่ย อาตมาจะเทศน์เกือบทุกกัณฑ์ ดูๆ ว่า เอาคำเว้าพระพุทธเจ้าเพิ่นมาบอก เพิ่นตรัสกับหมู่พระภิกษุนี่ เล็บมือนิ้วเดียว ตัดสั้นๆ เสมอเนื้อ แล้วก็จิกดิน ดินติดมาในเล็บสั้นๆ นี่นิดเดียว ยกถามพระ ดูก่อนภิกษุทั้งหลาย เธอทั้งหลายจะสำคัญความข้อนี้เป็นไฉน ระหว่างเม็ดดินที่ติดในเล็บเราตถาคตนี้ กับเม็ดดินในภูเขาหิมาลัยอันไหนมากกว่ากัน ให้ฟังอยู่เนาะผู้เฒ่าเนาะ พระภิกษุเพิ่นก็ตอบทันที ข้าแต่พระองค์ผู้เจริญ เม็ดดินในเล็บของพระองค์นั้น มีน้อยนิดเดียว ไม่สามารถจะเปรียบเทียบได้กับเม็ดดินในภูเขาหิมาลัย พอพระภิกษุเพิ่นกราบทูลจั่งซั้นปั๊บ พระพุทธเจ้าก็ตรัสบอกอีกว่า ดูก่อนภิกษุทั้งหลาย ฉันใดก็ฉันนั้น สัตว์ทั้งหลาย หมายถึงคนเด้ สัตว์ทั้งหลาย เมื่อสิ้นลมหายใจตายจากความเป็นมนุษย์ในชาตินี้แล้ว โอกาสจะกลับมาเกิดเป็นมนุษย์อีกครั้งในชาติติดกันเนี่ย มีน้อยนิดเดียวเหมือนดินที่ติดในเล็บเราตถาคต เบิ่งติล่ะ คนหมดโลกนี่ สมมุติว่าตายไปแล้ว โอกาสสิกลับมาเกิดเป็นมนุษย์ในชาติต่อกันติดกัน มีน้อยนิดเดียวเหมือนดินที่ติดในเล็บเราตถาคต หมดโลกนี่บ่พอพัน ฮู้ซั่นซะ หมดโลกนี่สิกลับมาเกิดเป็นคนได้อีกบ่พอพัน แต่ส่วนใหญ่จะไปแออัดยัดเยียดกันอยู่ในนรกบ้าง เปรตบ้าง อสุรกายบ้าง สัตว์เดรัจฉานบ้าง มากมายเหมือนเม็ดดินในภูเขาหิมาลัย แปลกอยู่บ่ ถามอาตมาว่าอาตมาเชื่อบ่ อาตมาเชื่อ คันยิ่งคนบ่ได้ยินบ่ได้ฟัง บ่ได้เข้าใกล้วัดวาศาสนา แม้กระทั่งชาวพุทธเฮาไปวัดเอง คนอยู่กับวัดกับวา ไปวัดไปวาเนี่ย ไปเอาธรรมะส่ำใด ไปเฮียนฮู้ธรรมะส่ำใด ที่เฮียนฮู้แล้วตั้งใจประพฤติปฏิบัติตาม มีส่ำใด แม้แต่ไปวัดไปเฮ็ดบุญ ก็ว่าไปเอาบุญซื่อ เอาเงินไปซื้อบุญ แต่บ่ได้ฝึกเจ้าของ ลางเทื่อไปวัดก็ไปผิดกันอยู่วัด ซุมแม่ใหญ่ไปวัด พ่อใหญ่ไปวัด ผิดกันอยู่วัดก็มี ฮอดแม่ขาวแม่ชี ผิดกันอยู่วัดก็มี เว้าหยังหลายฮอดครูบาเว้ย เนาะ ฮอดบวชเป็นพระก็ยังไปผิดกันอยู่ในวัดในวา ญาติเข้าแห้งกันอยู่ มันก็จั่งบ่แปลกที่พระพุทธเจ้าบอกว่า ส่วนใหญ่จะไปแออัดยัดเยียดกันอยู่ในนรกบ้าง เปรตบ้าง อสุรกายบ้าง สัตว์เดรัจฉานบ้าง เห็นบ่ ตั้งใจแต่บ้านว่าสิไปเฮ็ดบุญบักอย่างคัก เอาไปเอามาลักฮอดซ้อนวัดกลับมาเฮือน ถ้วยวัดมาอยู่เฮือน มันบ่แปลกเลย จั่งซั้นโยมฮักเจ้าของบ่ รู้ตนเจ้าของบ่ ห่วงใยต่อจิตวิญญาณเจ้าของบ่ คันเฮาเชื่อตามคำสอนพระพุทธเจ้า บาปมีบุญมี ชาติหน้าชาติก่อนนรกสวรรค์มี บาปมีบุญมี ทำดีได้ดี ทำชั่วได้ชั่ว หว่านพืชเช่นไรได้ผลเช่นนั้น ชีวิตเราจะสุขหรือทุกข์ พระเจ้าไม่เกี่ยว พระพรหมไม่เกี่ยว แต่เกิดจากผลการกระทำของเราเอง คันโยมเชื่อจั่งซั้น โยมสิตั้งหน้าอดทนในการสร้างคุณงามความดี แม้ว่าสิน้ำตานองหน้า ทุกข์จนน้ำตานองหน้า เฮาก็สิบ่ถิ่มคุณงามความดี พระพุทธเจ้าเพิ่นสอนพระภิกษุ เพิ่นบอกพระ ประพฤติพรหมจรรย์ด้วยน้ำตา มันสิบวชเป็นพระเป็นเณร มันสิทุกข์ มันสิลำบาก อยากไปกินคือเขา อยากไปม่วนคือเขา อยากไปเล่นคือเขา อยากได้คือเขา กิเลสมันบีบคั้น จนกระทั่งน้ำตาหลั่งน้ำตาไหล ก็ให้เจ้าทน จั่งซั้นเด้ พระพุทธเจ้าเพิ่นบอก พระก็เอาคนมาเฮ็ด เอาลูกโยมมาเฮ็ด ผู้บางคนก็เมามา ผู้บางคนก็ติดยามา พ่อแม่เอามาบวช บวชแล้วมันความคิดมันก็บ่ได้เป็นพระมื้อเดียว บางเทื่อ 10 ปี 20 ปี 30 พรรษา ความคิดก็ยังบ่ทันเป็นพระอยู่โยม บางเทื่อมันก็เป็นหน่อยๆ มันก็ลักไปเป็นโยมอยู่ แต่ว่าเพิ่นให้อดทน มันอยากไปเล่น อยากไปม่วน อยากไปกินสนุกสนาน ก็อดเอา ประพฤติพรหมจรรย์ด้วยน้ำตา พุ้นเด้ กว่าสิอยู่เป็นพระเป็นเณรห่มผ้าเหลืองให้ซื่อๆ นี่ มันก็ยากกว่าหยัง จั่งซั้นจั่งมีข่าวว่าพระเฮ็ดผิด เฮ็ดบ่ดี บางเทื่อมีชื่อมีเสียงดังก้องโลก แล้วก็มีเรื่องมีราว บางเทื่อก็จริง บางเทื่อก็บ่จริง นั่นคือเล่ห์เหลี่ยมของกิเลสตัณหา มันพยายามสิให้เฮาลำบาก ให้เฮาเฮ็ดบาปเฮ็ดกรรมเพื่อตกนรกหมกไหม้ สิภาษาหยังกับโยม อาตมาจั่งว่าออนซอนผู้เฒ่า ออนซอนผู้เฒ่าตั้งอกตั้งใจ สิยาก สิลำบาก ฝนสิตก เครื่องเสียงสิดังหรือบ่ดัง อาตมาก็คิดยากอยู่ เสียงแฮ่งแต่บ่ดังอยู่แต่เก่า สิฮ้องมันสิได้พอ 5 นาทีบ่ บุญยังมีเนี่ย เพิ่นได้เครื่องเสียงมาให้เว้า จั่งซั้นจั่งว่าญาติโยมมาถูกทางแล้วเด้ แต่ว่าตามภาษาสมัยนี้เพิ่นว่า มาถูกทางแล้ว ชีวิตที่เป็นของยืม โยมยืมจากธรรมชาติมา เฮามาเยี่ยมเยือนโลกนี่ชั่วครู่ชั่วยาม เฮาก็พยายามสิเอาประโยชน์ให้มันได้หลายที่สุด เพราะว่าเฮาบ่ฮู้ว่าเฮาสิมีเวลาอยู่ในโลก เพื่อสร้างบุญสร้างกุศล เก็บเกี่ยวสัมภาระธรรม เก็บกำบุญกุศล ใส่สู่ดวงจิตดวงใจเจ้าของนี่อีกจักมื้อ เฮาบ่ฮู้โยม ว่าเฮาสิมีชีวิตอยู่ในโลกนี่อยู่อีกจักปี จักเดือน จักสัปดาห์ จักมื้อ จักวัน จักเวลา บางเทื่อเฮาอาจสิมีชีวิตอยู่จริง บ่ตายจริง แต่ว่าเฮาเป็นโรค ล้มหมอนนอนเสื่อ ซ่อยเหลือตนเองบ่ได้ เฮ็ดหยังได้บัดนี้ สิเฮ็ดหยังได้ ล้มหมอนนอนเสื่อ กินข้าวเองก็บ่ได้ ขี้เยี่ยวก็แม่นเขาเช็ดให้ เราสิไปสร้างบุญ ไปลงวัดลงวา เดินจงกรม นั่งสมาธิ หมดโอกาส ง่ายๆ เด้ บ้านกอกแก้วเนี่ย อาตมาก็คิดว่าโยมเคยเห็น ปู่ย่าตายายจัดงานศพให้หลาน พ่อแม่จัดงานศพให้ลูก เด็กน้อยบางคนเกิดมาแค่มื้อสองมื้อ เดือนสองเดือน ปีสองปี นั่นคือชีวิตบ่เที่ยง ความตายเป็นของเที่ยง แล้วเฮาก็บ่ได้แตกต่างจากเขาเด้ คนที่แข็งแรงอยู่ เต้น 3 ศอกออก 3 วา บางเทื่อเตะฟุตบอล ล้มทวนตายคาสนาม ถือไมค์ร้องเพลงคาราโอเกะ คักม่วนบักอย่างคัก หัวใจล้มเหลวตายเฉียบพลันก็บ่อึด สิเอาหยังกับมันบัด คันตายแล้ว แล้วมันจบ อาตมาก็บ่คิดดอก คันตายแล้ว แล้วเลย ก็แล้วแต่สิตาย อยู่นี่มันยากแท้ๆ ตื่นขึ้นมาเทื่อสิล้างหน้าแปรงฟัน ถ่ายอุจจาระปัสสาวะ หาอยู่หากิน ต้องมีเวียกมีงานรับผิดชอบ ม่วนอยู่บ่ บ่ม่วน คันมันตายแล้ว แล้วมันแล้ว ห้วย ตาย อาตมาบ่อยู่เด้ แต่ที่บ่ทันอยากตาย บ่ทันยอมตาย ก็ย้อนเชื่อคำสอนพระพุทธเจ้าว่า มันตายแล้วมันบ่จบ คันตราบใดในหัวใจนี่ยังฮักเป็น ซังเป็น น้อยใจเป็น ดีใจเป็น รัก โกรธ เกลียด กลัว โลภ หลง อิจฉาริษยา น้อยเนื้อต่ำใจ อาฆาตพยาบาทจองเวร ยังมีอยู่ในใจเนี่ย เจ้าเกิดแน่นอน เกิดเป็นหยังล่ะ เกิดเป็นสัตว์นรก ดีบ่ เกิดเป็นเปรต ดีบ่ เกิดเป็นอสุรกาย ดีบ่ เกิดเป็นสัตว์เดรัจฉาน ดีบ่ เป็นหมาโตงามๆ ที่เขาฮัก นางเอกหนังมันอุ้มหอมเอาไปนอนนำอยู่ในห้องแอร์ ดีอยู่บ่ เกิดเป็นหมาพระเอกหนังมันหอมมันดม เอาบ่แม่นี่ เกิดเป็นหมานายหลวงคุณทองแดง คนย้องหมดประเทศ เอาอยู่บ่ ก็บ่มีไผเอา เพราะนั่นคืออบาย หาความเจริญบ่ได้ แม่นสิดีสิงามก็ส่ำสัตว์เดรัจฉาน เกิดเป็นคนล่ะ ก็เกิดคือกัน คันบุญบ่พอ แม่นสิเกิดมาเป็นคนพิการแต่เกิด เกิดมาหูหนวกไผสิเอา เกิดมาตาบอดไผสิเอา แขนบ่เกิ่ง ขาบ่เกิ่ง มือลีบแขนลีบ เอาอยู่บ่ แม่นว่าเกิดมาแล้วนี่ อวัยวะครบถ้วนสมบูรณ์ มือตีนสมบูรณ์หมด แต่ว่าขี้ร้าย โยมเอาบ่ ไผสิเอา ยกมือเบิ่ง เกิดมาเป็นคนคือเพิ่นหมด หูดีตาดีแข้งขามีหมด แต่ว่าขี้ร้ายส่ำผีปั้นหลุดนี่เอาบ่ จักมันส่ำใดล่ะ ผีปั้นหลุดเนี่ย อาตมาก็บ่เคยเห็น เอา ต่อให้งาม เอา เกิดมาเป็นคนแล้ว สวยสดงดงาม รูปร่างหน้าตาดี ผิวพรรณดี แต่ว่าทุกข์ เอาว่าบัด ข้าวขาดแลงแกงขาดหม้อ ปากกัดตีนยันก็บ่พอกิน เอาบ่ เอา ให้อีก เกิดมาเป็นคนแล้ว งามแล้ว คักหมดซุแนว ทุกข์ก็บ่ทุกข์ดอก มีเงินมีทอง แต่ว่าโง่ อ่านหนังสือก็บ่ออก ยิ่งปัญญาอ่อนน้ำลายเหยโยดๆ นี่ ตรงนี้มันบ่แม่นเรื่องปลอดภัย พระพุทธองค์จึงสอนให้เฮาสร้างบุญ ให้เฮาเฮ็ดบุญ ปุญญัญเจ ปุริโส กะเยรา กะเยราเทนัง ปุนัปปุนัง ตัมหิ ฉันทัง กะยิราถะ สุโข ปุญญัสสะ อุจจโย ถ้าบุคคลจะทำบุญ พึงทำบุญนั้นบ่อยๆ พึงทำความพอใจในบุญนั้น เพราะการสั่งสมเอาไว้ซึ่งบุญนั้นนำสุขมาให้ เพิ่นว่าจั่งซั้น ให้ฟ้าวเฮ็ดบุญ ให้ยินดีในการทำบุญ ให้พอใจในการทำบุญ เฮ็ดบุญดูๆ เพราะการเฮ็ดบุญสินำสุขมาให้ บุญเป็นสื่อของความสุข เป็นสื่อของความดี ความงาม ความสำเร็จ ความเจริญ มีบุญจั่งมีความสำเร็จได้ดังอกดังใจ คันบุญบ่พร้อม บุญบ่พอ บ่ได้ บุญเป็นสื่อของความสุข บาปเป็นสื่อของความทุกข์ ความเดือดร้อน ความวุ่นวาย ความบ่ได้ดังใจ ความวินาศฉิบหาย เกิดจากบาปทั้งหมด แต่ว่าสิ่งสมหวังได้ดังอกดังใจ ลูกดี ผัวดี เมียดี ญาติพี่น้องเป็นคนดี บ่มีโรคภัยไข้เจ็บหลาย แม่นบ่ร่ำบ่รวย แต่ว่าในครอบครัวในวงตระกูล มีความสมัครสมานสามัคคี เป็นน้ำหนึ่งใจเดียวกัน อันนั้นเกิดจากบุญนะ คนที่เขาร่ำเขารวย มีหน้ามีตาในสังคม นั่นคือบุญเก่า แต่ว่าคันภพชาติปัจจุบัน เขาบ่ได้คบกัลยาณมิตร บ่ได้ฟังเทศน์ บ่ได้ฟังธรรม บ่ได้ทำความเข้าใจในเรื่องถูกต้องดีงาม เขาก็สิมัวเผลอมัวประมาท กินของเก่า จบได้บัดนี้ คันสร้างบาปตื่ม ดีบ่ดีบ่ทันตายซ้ำ ทุกข์ก่อนตาย ตายแล้วลงนรก ไปสู่อบาย เกิดชาติใหม่ก็แบบว่าหูหนวกตาบอด ลำบากตั้งแต่เกิด จั่งซั้นพุทธองค์จึงบอกให้เฮาสร้างบุญดูๆ เฮ็ดบุญบ่อยๆ ทำความพอใจในการสร้างบุญ อันไหนแน่ในการสร้างบุญ คือตอนนี้เฮามีหมด ทาน ตั้งแต่ให้ข้าวให้ของให้เงินให้ทองปัจจัยสี่ คำว่าทานทำบุญเนี่ย ก็ทำได้หมดทุกหม่อง แม้แต่ให้สัตว์เดรัจฉาน พระพุทธองค์เพิ่นบอกว่า ให้สัตว์เดรัจฉาน ก็ได้บุญที่นับประมาณบ่ได้ อาตมาเลยยกตัวอย่างให้มันเห็นคักๆ ส่ำน้ำล้างถ้วยนี่แม่ออก น้ำล้างถ้วยล้างจาน ก่อนเฮาสิเทลงดิน เฮาทำความรู้สึกในใจว่า น้ำที่เฮาเทลงดินนี่ให้เชื้อโรคมันได้กิน สัตว์เดรัจฉานมันได้กิน ขี้ไก่เดือนที่มันอาศัยอยู่ในดินนี่ มันได้กินรสชาติอาหารที่ปนไปกับน้ำ กินแล้วให้มันอยู่ดีมีแฮง ให้มันได้มีความสุขเด้อ เราเทลงไป อันนั้นก็นับว่าได้บุญที่ประมาณบ่ได้ นับบ่ได้ ประมาณบ่ได้ ส่ำโยมประมาณบ่ได้ว่าฝนตกมื้อนี้มันจักเม็ดนี่แหล้ว คือแม่ออก มันจักเม็ดล่ะมันตกมื้อนี้ จักคุ จักโอ่ง ประมาณบ่ได้ พระพุทธเจ้าเพิ่นบอกว่า ให้สัตว์เดรัจฉานจั่งซั้น 100 เทื่อ 1000 เทื่อ ก็บ่ได้บุญหลายเท่ากับให้คนบ่มีศีลบ่มีธรรม กินข้าวกินน้ำเฮาแล้ว ตีหัวหมาด่าแม่คน ผิดลูกผิดผัวผิดเมียเขามานึ่งมาเนิด ให้คนจั่งซั้นก็ยังได้บุญหลายกว่าให้สัตว์เดรัจฉานเลย แต่ให้คนแนวนั้น 100 เทื่อ 1000 เทื่อก็บ่ได้บุญหลายเท่ากับให้คนผู้มีศีลห้าสมบูรณ์จั่งซี้ เป็นขันไป ให้ผู้มีศีลห้างดงาม 100 เทื่อ 1000 เทื่อ ก็บ่ได้บุญหลายเท่ากับให้ผู้มีศีลแปดเทื่อเดียว จั่งซั้นพ่อใหญ่แม่ใหญ่เฮาไปจำศีลอยู่วัดวันพระวันศีลนี่ อย่าหาว่ากระจอกเด้อหั่น ได้บุญบักหลายเด้อหั่น พ่อเฮาแม่เฮาหั่นละ โยมจงใส่ใจ ให้กับผู้มีศีลแปด 100 เทื่อ 1000 เทื่อก็บ่ได้บุญหลายเท่ากับให้เณรน้อยผู้เดียว เทื่อเดียว เณรลาวมีศีล 10 เด้ ให้เณร 100 เทื่อ 1000 เทื่อก็บ่ได้บุญหลายเท่าให้พระบวชใหม่องค์เดียวเทื่อเดียวจ้อย เห็นบ่ล่ะ ให้พระมีศีล 127 100 เทื่อ 1000 เทื่อก็บ่ได้บุญหลายเท่ากับให้นักบวช พวกฤๅษีหยังต่างๆ นักบวชนอกศาสนาที่บ่นุ่งผ้า คือประเทศอินเดียเนี่ย เทื่อเดียว ที่เขาข่มราคะได้ เขาบ่ได้บวชในพุทธศาสนา แต่เขาฝึกจิตฝึกใจ จนกระทั่งข่มความรู้สึกทางเพศ บ่มีความต้องการ บ่มีความปรารถนาทางเพศได้ เทื่อเดียว ให้บุคคลเหล่านั้น นักบวชนอกศาสนา 100 เทื่อ 1000 เทื่อก็บ่เกิดบุญหลายเท่ากับให้โยมก็ได้บัดนี้ ตั้งแต่แม่ออกพ่อออกจนฮอดเณร เป็นพระภิกษุเฮาที่บวชใหม่ ที่ตั้งอกตั้งใจประพฤติปฏิบัติในสิ่งที่ถูกต้องดีงามตามคำสอนพระพุทธเจ้า หวังยกจิตใจขึ้นสู่ความเป็นพระโสดาบัน นั่นเพิ่นว่าโสดาปัตติมรรค เทื่อเดียว ไล่ไปเลยบัดนี้ ยาวโพดบ่ไหล หลายเรื่อง จนกระทั่งฮอดพระพุทธเจ้า ถวายให้กับพระพุทธเจ้าเอง 100 เทื่อ 1000 เทื่อก็บ่เกิดบุญหลายเท่ากับทานแก่สงฆ์ที่มีพระพุทธเจ้าเป็นประธาน อย่างเฮาทอดกฐินมื้ออื่น มันเป็นสังฆทาน เป็นพุทธานุญาต เป็นสังฆทาน มันต้องทานให้สงฆ์ กฐินมันเฮ็ดผู้เดียวบ่ได้ สามก็บ่ได้ สี่ก็บ่ได้เด้ สี่นี่คือผู้อนุญาต เป็นที่ปรึกษา เป็นผู้อนุมัติ บวกกับอีกผู้หนึ่งผู้รับ เพิ่นยังเอิ้นเป็นห้า เป็นสังฆทาน เป็นพุทธานุญาต โยมจั่งพากันเฮ็ดบุญกฐิน เพราะเฮาเชื่อว่ามันเป็นบุญใหญ่ มันเป็นบุญหลาย ที่จริงมันก็เป็นสังฆทานธรรมดา แต่มันสิได้หลายก็ย้อนโยมเชื่อ เพราะแต่เฮาเชื่อว่ามันเป็นบุญใหญ่ เป็นบุญหลาย โยมเอาหยังมาใส่กองกฐินแน่ หมากไม้ เตรียมการเตรียมงานเท่าใด กล้วยอ้อยสอยปี มีปริศนาธรรม นางมัจฉา ตะเข้ เต่า ตะขาบ คันเฮาเข้าใจหมู่นั้น มันก็จะสอนเฮาไปหมด แล้วก็โดยเฉพาะที่มันเกิดบุญหลายนี่ อาตมาก็บ่เถียง มันสิเกิดบุญหลายก็ตรงที่โยมทอดกฐินแล้ว มันมีอานิสงส์ตามมา อานิสงส์เกิดกับหมู่พระสงฆ์ ให้พระสงฆ์เว้นจากโทษภัย สิ่งที่มันเคยผิด มันเคยบาปตามพระวินัย พอโยมได้ทอดกฐินปั๊บ พระบ่บาปแล้ว บางเรื่องบางข้อ พระพุทธองค์เพิ่นยกเว้น เพิ่นเอิ้นว่าอานิสงส์ที่พระได้ แล้วอานิสงส์ก็ย้อนมาสู่โยม เฮาจั่งพากันเฮ็ด นิยมกันเฮ็ด มันเป็นเทิงให้ทานด้วยศรัทธา คันโยมบ่มีศรัทธาโยมบ่เฮ็ด ศรัทธาแปลว่าเชื่อ ศรัทธาแปลว่าความเชื่อ แต่ไม่ได้เชื่ออย่างเลื่อนลอย เชื่ออย่างไร้เหตุผล ศรัทธาจึงแปลว่ามั่นใจอีกเทื่อหนึ่ง ศรัทธาแปลว่ามั่นใจ มั่นใจแนวใด มั่นใจว่าพระพุทธเจ้ามีจริงเนี่ย เชื่อร้อยบ่ เชื่อเต็มบ่ เชื่อบ่ว่าพระพุทธเจ้ามีจริง พระธรรมมีจริง พระสงฆ์มีจริง บาปมีจริง นรกมีจริง บุญมีจริง สวรรค์มีจริง ชาติหน้าชาติก่อน เฮ็ดดีได้ดี เฮ็ดชั่วได้ชั่ว โยมเชื่อจั่งซี้ โยมจั่งเฮ็ด แต่อาตมาว่าศรัทธาคือมั่นใจ ยกตัวอย่างให้โยมเห็น สมมุติว่ามื้ออื่นเนี่ย ทอดกฐินแล้ว เฮาสิไปกรุงเทพฯ มีรถอยู่สามคัน โชเฟอร์สามคน สินำเฮาลงกรุงเทพฯ คันที่หนึ่ง รถเก่าๆ ยางก็โหลนๆ ไฟเบรกก็บ่มี ไฟเลี้ยวก็บ่มี ไฟหน้านี่ส่ำเทียน นี่คันที่หนึ่งเด้ คันที่สอง รถก็ดี รถใหม่ป้ายแดง แต่ว่าโชเฟอร์ตาบอดสี เมาเหล้าพร้อม คันที่สาม รถก็ใหม่ป้ายแดง โชเฟอร์สติดี สายตาดี ตัดสินใจเด็ดขาด พักผ่อนนอนหลับเต็มที่ อาบน้ำ ลุกขึ้นมาอาบน้ำ ทาแป้ง ชวนเฮาขึ้นรถ ผู้ใดสิไปคันที่หนึ่งยกมือ ยาย ไผสิไปคันแรก รถฮ้างๆ ยางก็โหลนๆ ไฟก็บ่มี ไผสิไปคันนี้ยกมือ บ่ไปเว้ย ไผสิไปคันที่สอง รถใหม่ป้ายแดง แต่โชเฟอร์ตาบอดสี เมาเหล้าอีกต่างหาก โบกมือบายบาย คันที่สาม รถใหม่ป้ายแดง โชเฟอร์นอนหลับเต็มอิ่ม อาบน้ำแล้วอย่างดี ไผสิไปคันนี้ยกมือ บ่ยกคือกัน บ่ไปหัวมันดอก สิอยู่นี่ล่ะ ถามว่าโยมเป็นหยังสิไปคันที่สาม เพราะว่ามั่นใจ นั่นล่ะ มั่นใจในแบบนั่นล่ะ ศรัทธาแปลว่ามั่นใจ คือมั่นใจโชเฟอร์คันที่สามว่าเขาพาเฮาไปฮอดกรุงเทพฯแน่นอน เฮ็ดบุญคือกัน เชื่อว่ามันสิได้บุญเต็มที่ แต่ว่าก็ต้องฉลาดทำ เข้าใจในการทำ คันสิยกบาลีขึ้นมาอีก มันสิไปไกลเลย อาตมาก็สิไปไกลเด้อบัดนี้เนาะ ปุญญเมวะ โส เสกเขยยะ อายะตะทัง สุขินทริยัง ทานัญจะ สมจริยัญจะ เมตตาจิตตัญจะ ภาวเย เอเต ธัมเม ภาวยิตวา ตโย สุขัง สมุทเย อัพยาปัชชัง สุขัง โลกัง บัณฑิโต อุปปัชชติ ถ้าบุคคลใดปรารถนาบุญอันเลิศ พึงศึกษาทำความเข้าใจเรื่องบุญนั้นให้ดีๆ จงเลือกทำบุญชนิดที่มีความสุขเป็นกำไร นั่น เฮ็ดบุญบ่แม่นว่าสิเฮ็ดเอาโลด แต่ว่าเฮานี่ โยมผู้เป็นเจ้าภาพ โยมแม่ออกหนู สิทธิศรี พร้อมลูกหลาน แล้วก็ญาติโยมสู่คน ถือว่าเป็นเจ้าภาพนำกันหมดเด้ เฮาอยากได้บุญนำกันเด้ เฮามีศรัทธา ทานของบัณฑิต คันผู้ใดให้ด้วยศรัทธา เวลาผลบุญมันออกเต็มมรรคเต็มผล สิรวยพร้อมงามพร้อม สัทธายะทานังเทติ สอง สักกัจจังทานังเทติ ให้ทานด้วยความเคารพ มีความเคารพ มีความนับถือ คันโยมบ่เคารพบ่นับถือต่อบุญต่อกุศล ต่อพระพุทธพระธรรมพระสงฆ์ โยมก็บ่เฮ็ด เคารพในหยังแหน่ เคารพในตนเอง เคารพในวัตถุทาน เคารพในผู้รับทาน แล้วก็ใจเฮา ความคิดความรู้สึกเฮา ก่อนให้ ขณะให้ หลังให้ คันมีความเคารพ เห็นคุณ เห็นค่า เห็นประโยชน์ แล้วอ่อนน้อมถ่อมตนอยู่ในหั้น ผลบุญออกเต็มเม็ดเต็มหน่วย สิได้ลูกดี ผัวดี เมียดี ข้าทาสบริวาร คนรับใช้ ญาติสนิทมิตรสหาย เป็นคนดี มีสัมมาคารวะ เห็นบ่ สาม กาลทาน ให้ทานถูกต้องตามกาลตามสมัย กฐินก็นับเข้ามาในกาลทาน คืออนุโลมเข้ามา จริงๆ กาลทานห้า พระพุทธเจ้าเพิ่นเว้าถึงข้าวใหม่ ผลไม้ใหม่ คนตกทุกข์ได้ยาก เฮาไปซอยเหลือ ทานด้วยจิตหวังอนุเคราะห์ ทานด้วยการบ่เบียดเบียน นั่นคือกาลทาน ให้ทานถูกต้องตามกาลตามสมัย ก็สิแล้วเอากล้วยเอาอ้อยมา แล้วก็กฐินเนี่ย มีระยะเวลาแค่ 1 เดือน เดือน 11 1 ค่ำ แฮม 1 ค่ำ เดือน 11 ฮอดเดือน 12 เพ็ง 1 เดือน วัดหนึ่งทอดได้เทื่อเดียวในรอบปี มีเวลาจำกัด โยมก็เฮ็ดเป็นกาลทาน เมื่อผลบุญออกเต็มมรรคเต็มหน่วยแล้วก็ เฮาสิได้รับการซอยเหลือในคราวที่ตกทุกข์ได้ยากลำบากลำบน อยู่ในสถานที่ที่บ่มีคนฮู้จัก เว้ากันบ่ฮู้เรื่อง แต่ก็สิมีคนซอย เพราะว่าผลบุญมันส่ง บุญใด ให้ทานด้วยจิตหวังอนุเคราะห์ หวังให้เพิ่นสำบายขึ้น บ่เป็นทุกข์ บ่เดือดร้อน บ่วิตก บ่กังวล กฐินนี่ก็แม่น เพราะว่าด้วยความเป็นจริง กฐินนั่นเป็นเรื่องของพระ มันบ่แม่นเรื่องของโยม ตั้งแต่ต้นแต่แรกแต่เข้า ตั้งแต่พระพุทธเจ้าอนุญาต มันเป็นเรื่องของพระ เพิ่นเอิ้นว่าจีวรกาล 1 เดือนหลังจากออกพรรษาจนฮอดเดือน 12 เพ็ง เป็นเรื่องของพระ พระสิพากันไปแสวงหาผ้า ผู้หนึ่งได้คัง ผู้หนึ่งได้ผ้า ได้ฟืนอิหยังต่างๆ ก็แล้วแต่ ได้ผ้าผู้ละคืบ ผู้ละศอก ผู้ละแขน มาโฮมกัน เย็บเป็นผืน ส่ำได้ผ้าสบง ผ้านุ่งผืนหนึ่งเนี่ย มันก็เป็นกฐินได้แล้ว ผ้านั่นบ่ได้ลักมา บ่ได้ยืมมา บ่ได้ปล้นมา เป็นของถูกต้อง เป็นของบริสุทธิ์ เย็บแล้วย้อมแล้ว เอาเข้าที่ประชุมสงฆ์ ให้ผู้ใดสิเป็นผู้ครองกฐิน เป็นผู้ถือกฐิน เพิ่นก็สิเล็งไปที่ผู้มีจีวรเก่า จีวรคร่ำคร่า จีวรทุพพลภาพ คือมันเปื่อยมันขาด คันมีผ้าดีหมดซุองค์ เพิ่นก็สิเล็งไปที่องค์ที่มีสติ มีปัญญา มีศีลสะอาดบริสุทธิ์ มีสมาธิบอกสอนโยมได้ พุ้นเด้ เพิ่นรับผิดชอบปานนั้นเด้ คันมีสติมีปัญญานำกันหมด ดีหมด เพิ่นก็จะเล็งไปที่ผู้เป็นประธานผู้ใหญ่กว่าหมู่ นั่นคือความเคารพต่อกัน บัดนั้นเวลาเพิ่นอปโลกน์ลงมติ ประชาธิปไตยพระเนี่ยมันเด็ดขาดโยม มื้ออื่นนี่แม่ออกตั้งใจฟังเบิ่ง สมมุติว่าพระมาโฮมกันอยู่วัดโพธิ์สูงเฮามื้ออื่นนี่ล้านองค์ พระภิกษุนี่ล้านรูป มารับกฐินโยมแม่ออกหนูนี่ ล้านรูป 999,999 รูป จะต้องเว้าเสียงเดียวกัน บ่แตกแม้แต่เสียงเดียว องค์ที่ล้านนั่นออกเสียงบ่ได้ เพราะเขาเสนอชื่อเพิ่น ข้าพเจ้าพิจารณาแล้วเห็นสมควรแก่ภิกษุ ก สมมุติเพิ่นว่าจั่งซี้ ภิกษุ ก นี่บ่สามารถสิออกเสียงสนับสนุนหรือคัดค้านได้ เพราะว่าเจ้าของถูกเสนอชื่อต้องเงียบอย่างเดียว ที่เหลือ 999,999 รูป จะต้องเห็นในทางเดียวกัน ถ้าเห็นสมควรแล้วไซร้ จงให้สัญญาสาธุการขึ้นให้พร้อมกันเทอญ สาธุหมดเลย เกิดมีองค์หนึ่งภิกษุ ฮ นกฮูกว่า โอ้ ผมบ่เห็นด้วยเด้อครับ คันจั่งซี้ปั๊บ มติตก ภิกษุ ก บ่ได้เด้ นี่คือประชาธิปไตย นั่นคือความสามัคคี โยมทอดกฐินเฮ็ดให้พระสามัคคีกัน ฮักกันพร้อม บ่แม่นเล่นๆ เด้ ให้ทานถืกกาลถืกสมัย ให้ทานด้วยจิตหวังอนุเคราะห์ แต่ก่อนพระเพิ่นสิไปหาผ้า แต่ว่าโยมแม่ออกหนู สิทธิศรีเนี่ย ตุ้มลูกตุ้มหลาน บอกลูกบอกหลานว่า แม่สิพาเฮ็ดกฐินเด้อ ให้หมู่เจ้าพากันเก็บเงินเก็บทอง เฮ็ดบุญเฮ็ดกุศลหาพ่อหมู่เจ้า หาปู่ย่าตายายบรรพบุรุษผู้มีพระคุณ บ่แม่นแต่โยมพ่อใหญ่ห่วงผู้เดียวเด้ พ่อในอดีต แม่ในอดีต ปู่ย่าตายายผัวเมียในอดีต ก็เฮาบ่ได้เกิดเทื่อเดียวเนี่ย แต่มื้อนี้เฮาปรารภโยมพ่อออกห่วง สิทธิศรีเป็นประธาน พ่อแม่ในอดีต ผัวเมียในอดีต ลูกเต้า ตั้งแต่ร้อยชาติพันชาติที่ผ่านมา บางเทื่อตกนรกหมกไหม้ บางเทื่อเป็นเปรตอสุรกาย รอคอยบุญนำเฮาอยู่ เฮาก็อ้างโยมพ่อออกห่วงนี่เป็นหลัก แล้วก็อุทิศไปถึงญาติในอดีต ตื่มไปนำ บ่หมด แฮ่งให้แฮ่งได้ แฮ่งให้หลาย บุญเฮาแต่ละหลายเด้ บ่หมดคือเงินคือทอง บ่หมดคือข้าวเด้ แฮ่งให้หลาย แฮ่งมีหลาย แฮ่งสว่างไสวหลาย คือความดีในใจโยมมันหมดบ่ คืออาตมามาเว้าให้โยมเข้าใจ สมมุติว่าอาตมาเว้าแล้วโยมเข้าใจ โยมมีความสุข โยมแม่ออกหนูเป็นเจ้าภาพก็มีความสุข แล้วญาติโยมทุกคนมีความสุขนำกัน มันหมดเป็นบ่ มันหมดบ่เป็น บุญคือความสุข ความดีใจ ความปลาบปลื้ม บ่หมดเป็น จั่งว่าให้ทานด้วยจิตหวังอนุเคราะห์ พระก็บ่ต้องไปแสวงหาผ้า โยมไปปักปุ๊บ ไปแจ้งปั๊บ กะส่ำก็บอกว่า หลวงปู่หลวงตาเอ้ย บ่ต้องลำบากเด้อ ให้ครูบาอาจารย์ได้มีเวลาอ่านหนังสือ มีเวลาเดินจงกรมนั่งสมาธิ พากเพียรภาวนา เรื่องผ้ากฐินพวกข้าน้อยสิพากันหาดอก เฮ็ดดอก นี่คืออนุเคราะห์ ให้ทานโดยการบ่เบียดเบียน เฮาบ่ได้ไปจี้ไปปล้นไปญาติของไผมา หวังให้คนได้เกิดบุญเกิดกุศล เกิดความเข้าใจ มีการฟังเทศน์ บ่แม่นเล่นนะ มีการมาฟังเทศน์ฟังธรรม เจ้าภาพจัดให้มีการฟังเทศน์ อาตมาจั่งเว้าเสมอว่า อย่าให้มันมีการฟังเทศน์เพียงแค่ประดับงาน เป็นองค์ประกอบหนึ่งของงาน บ่เอา แต่ให้เฮาฟังเทศน์เพื่อความรู้ เพื่อความเข้าใจ นอกจากได้บุญแล้ว ให้มันเกิดความเข้าใจ เกิดความเข้าใจนำไปปฏิบัติตามถูกต้อง มันสิเป็นการรักษาพระพุทธศาสนา ให้ยืนนานมั่นคง เป็นสมบัติสืบทอดไปฮอดลูกเต้าเหล่าหลานพุ้น นั่น เว้ามายืดยาวบ่ทันเข้าเรื่องเด้เนี่ย จนสิชั่วโมงหนึ่งล่ะ บ่ทันได้เข้าเรื่องซ้ำ จนซุมนั้นแพ้ไปแล้ว นอนแล้วบ่จัก เพิ่นอิ่มบุญเพิ่น ลงปางงางแล้วบ่จัก ธรรมะมันย่อมชนะเนาะโยมเนาะ สุดท้ายก็ต้องดีคือเก่า จั่งซั้นเพิ่นก็สิดีจักมื้อหนึ่ง ดีบ่ดี ดีกว่าเฮาเด้หั่น ดูถูกบ่ได้ ท้าวมหานามเนี่ย ญาติของพระพุทธเจ้า เมาเป็นเมา แต่บัดลาวตายปั๊บ พระภิกษุถามพระพุทธเจ้าว่า เขาจะไปไหน พุ้น ลาวไปเกิดสวรรค์แล้ว ซุมนั้นบ่เชื่อเว้ย ถามหาเหตุผล เฮ้ย ถึงลาวสิเป็นจั่งซั้น แต่ว่าลาวมีศรัทธาอยู่เด้ ลาวมีศรัทธาอยู่ ลาวได้เฮ็ดบุญอยู่ บัดใจลาวสิขาด ลาวก็น้อมใส่บุญ บัดนี้ลาวก็ไปเลย เนี่ย เห็นบ่ บัดนี้โยมเฮ็ดกฐินเนี่ย อานิสงส์สิเป็นจั่งใด ที่ว่าเฮ็ดกฐินมันได้บุญหลาย เพราะว่าอานิสงส์มันเกิด อานิสงส์นี่แปลว่าประโยชน์ที่หลั่งไหลออกมาจากการกระทำในสิ่งนั้น เรื่องแก้วแหวนเงินทองหยังเฮาบ่เว้า อานิสงส์พระก็ได้ อานิสงส์โยมก็ได้ นี่ที่มันเกิดเฮ็ดให้บุญหลาย โยมทอดกฐินปั๊บ จีวรกาล 1 เดือน จากเดือน 11 เพ็งฮอดเดือน 11 แฮม 1 ค่ำเดือน 11 ฮอดเดือน 12 เพ็งเนี่ย 1 เดือนตรงนี้ มันจะยืด พระสามารถหาผ้า เฮ็ดผ้าสบง เฮ็ดผ้าจีวร ผ้าสังฆาฏิ ตื่มกันไปฮอด จนฮอดเดือน 4 เพ็ง นี่คืออานิสงส์มันยืดไป สอง พระสามารถเก็บผ้าไว้ได้ตามต้องการ สาม จากวัดไป จากอาวาสไปเนี่ย เอาผ้าไปไม่ครบสำรับก็ไม่เป็นอาบัติ ไม่เป็นโทษ สี่ ฉันเป็นหมู่ ฉันคณะ ออกซื้ออาหารได้ ฉันปรัมปรา ฉันจิบจิบแจบแจบ ฉันหลายๆ เทื่อ 10 เทื่อ 100 เทื่อ 30 เทื่อก็ได้ในมื้อหนึ่ง แต่ว่าอย่าเกินเที่ยง ห้า ลาภสักการะที่เกิด เป็นของภิกษุที่จำพรรษาในอาวาสนั้น ผู้อื่นบ่มีสิทธิ์ ต่อให้สมเด็จสังฆราชมาร่วมบุญมื้ออื่น เพิ่นก็เอาเองบ่ได้ สังฆราชเพิ่นว่า โอ้ย ผมเอาเด้อ ตัวนี้ ผ้าผืนนี้ ผมอยากเอาไปใช้ เอาไปบ่ได้ บ่มีสิทธิ์ เป็นของภิกษุที่ได้รับกฐิน ที่ได้จำพรรษาในวัดโพธิ์สูงในมื้ออื่น โยมได้ห้าข้อ โอ้ พระได้ห้าข้อ หนึ่งละ มีเวลาแสวงหาผ้ายืดต่อไป สอง เก็บผ้าไว้ได้ตามต้องการ สาม จากวัดไปเอาผ้าไปบ่ครบก็บ่เป็นหยัง สี่ ฉันเป็นคณะออกซื้ออาหารได้ ฉันปรัมปราได้ ห้า ลาภสักการะเกิดขึ้นเป็นของภิกษุที่จำพรรษาในที่นั้น หมายความว่าจั่งใด ข้อที่ว่าข้อที่หนึ่งมันยืดไปนี่โยมเข้าใจแล้ว จากเดือน 12 เพ็งจนฮอดเดือน 4 เพ็งนี่คือเวลาแสวงหาผ้าเฮ็ดตื่มได้ สอง พระเก็บผ้าไว้ได้ตามต้องการ พระภิกษุเพิ่นจะเอิ้นว่าผ้าไตร โยมสิบวชลูกบวชหลานก็จั่งว่าผ้าไตร ผ้าไตร ผ้าไตร ไตรนี่แปลว่าสาม ผ้าอธิษฐานนี่มีอยู่สามผืน หนึ่ง ผ้านุ่งเอิ้นผ้าสบง สอง ผ้าห่มเอิ้นว่าจีวร สาม สังฆาฏิ ผ้าพาดผ้าเปลี่ยน มีได้แค่นั้น ช่วงหลังๆ มาพระพุทธเจ้าเพิ่นก็อนุญาตผ้าอาบน้ำฝน ผ้าอาบน้ำฝน ผ้าปูนอน บริขารโจรนุ่งบ่ได้ อย่างผ้าอังสะ เพื่อปิดกาย ผ้าประคต อันนี้เป็นบริขารอาศัย ก็พอได้ แต่ว่าสิมีผ้าสบงผืนที่สองบ่ได้ ผ้าจีวรผืนที่สองก็บ่ได้ ผืนใดผืนหนึ่งก็บ่ได้ ถ้ามีผืนที่สี่ตื่มเข้ามาเกิน 10 ราตรี เกิน 10 คืน เป็นนิสสัคคิยปาจิตตีย์ ผ้าผืนนั้นต้องสละให้เณร สละให้พระภิกษุรูปใดรูปหนึ่ง หรือสละให้หมู่สงฆ์ คันถ้าบ่สละต้องอาบัติทางพระวินัย เป็นโทษ เป็นบาป เพิ่นเอิ้นว่านิสสัคคิยปาจิตตีย์ ต้องสละให้คนอื่น คันบ่สละเป็นบาป เป็นโทษ ไปแตะยามใด ไปจับยามใด บาปยามนั้น มื้อหนึ่งบาป จับ 10 เทื่อ บาป 10 เทื่อ จับ 100 เทื่อ บาป 100 เทื่อ จับ 1000 เทื่อ บาป 1000 เทื่อ ผ้าผืนนั้น ผ้าเจ้าของเนี่ย ต้องสละ แต่พอโยมทอดกฐินปั๊บ บัด อย่าว่าแต่ผืนที่สี่ เพิ่นสิเก็บไว้เต็มโกดัง เต็มศาลา เต็มเดิ่นวัด ก็บ่ผิด บ่ต้องโทษทางพระวินัย นี่คืออานิสงส์ที่โยมให้เพิ่น ทอดกฐินแล้วอานิสงส์มันเกิด ต่อมา จากอาวาสไปเอาผ้าไม่ครบสำรับก็ได้ ปกติพระจะต้องรักษาผ้าไตร ผู้เคยบวชเคยเฮียนสิจำได้เนาะ พ่อใหญ่เนาะ เพิ่นเอิ้นว่ารักษาผ้าครอง ผ้าอันเก่านี่แหละ สบงที่อธิษฐาน จีวรอธิษฐาน จีวรอธิษฐาน สังฆาฏิอธิษฐานเนี่ย ต้องอยู่นำเจ้าของ ยามกลางเว็นก็พอได้ แต่ยามกลางคืนต้องอยู่นำเจ้าของ ยิ่งเวลาใกล้แจ้งต้องระวัง สมมุติว่าไปกวาดศาลา ทำวัตรเช้าแล้วกวาดถูศาลา เตรียมออกบิณฑบาต เอาผ้าสังฆาติวางไว้หม่องนั่ง ทำวัตรแล้วก็ไปกวาดศาลาอยู่มุมพุ้น มีหมู่พระเณรอยู่นำในศาลานั่น เกิดมันแจ้งมา ผ้าบ่อยู่นำเจ้าของ แจ้งหมายความว่า เหยียดมือออกสุดแขน เหลียวเห็นลายมือ หรือเหลียวขึ้นยอดไม้ เห็นใบอ่อนใบแก่แยกได้ นั่นคือเป็นมื้อใหม่ มันแจ้งสว่างออกมาแล้ว คันเป็นจั่งซั้นปั๊บ ผ้าอยู่บ่อนหนึ่ง คนอยู่บ่อนหนึ่ง ในเวลานั้น ผ้าผืนนั้นต้องนิสสัคคิยปาจิตตีย์ ต้องสละแบบเดียวกัน แต่พอโยมทอดกฐินแล้ว อาจสิเอาผ้าไว้วัด เจ้าของไปกรุงเทพฯ หรือสิไปดาวอังคารก็บ่เป็นโทษ บ่เป็นบาป บ่ต้องสละ นี่ ข้อที่สี่ ตามธรรมดานั่น พระภิกษุพระพุทธเจ้าก็ชวนให้ฉันเทื่อเดียว ฉันในบาตร โยมออกซื้ออาหารพระฉันก็บ่ได้ แต่พอโยมถวายกฐินแล้วปั๊บ สมัยก่อนมันอาจจะมีเหตุผลในการแสวงหาผ้าในการเฮ็ดผ้า พระจึงสามารถฉันดุๆ ได้ ฉันเป็นวงเป็นกลุ่มเป็นก้อนกันได้ บ่ต้องใส่บาตรก็ได้ ก็คือเฮาจัดผ้าให้ครูบาอาจารย์เพิ่นฉัน บ่เป็นโทษ อานิสงส์ย้อนมาสู่โยมจั่งใด เว้าตรงนี้ก่อน เสียงทางพุ้นดังแล้ว หนึ่ง โยมสิได้เด้ อายุยืน เด้อ แต่ว่าโยมต้องมีความศรัทธาเด้ มีความเชื่อเต็มใจเด้ ชาตินี้บ่แน่ แต่ว่าชาติต่อๆ ไป เวลาบุญมันให้ผลเนี่ย จะเป็นผู้มีอายุยืน ยืน บ่แม่นยืนแต่ตัวเลขเด้ อายุ 90 ปี 100 ปี บ่แม่นยืนแต่ตัวเลขอย่างเดียว ผมก็ยืน บ่หงอกง่าย หัวบ่ล้านง่ายมันไป ผมยืน ตายืน 80 ปี ง่อยห้อยก้นเข็มปั๊บ แงะปั๊บ จับปั๊บ นั่นคือบุญเด้ หูยืน ฟังชัดเจน แข้วยืน บ่ขูง่าย บ่หล่นง่าย ผิวหนังกะบ่เหี่ยวบ่ย่น แปลกอยู่เด้ บางคน 40 50 ปี 40 ปีว่าแต่แม่น 70 ก็มี ผู้บางคน 70 ว่าแม่นจั่ง 50 นี่ก็มี บุญบ่คือกัน แม่ออกพ่อออก บ่คือกัน ของไผของมันเด้ อายุยืน โรคภัยไข้เจ็บน้อย พุ้นใด ผลจากโยมทอดกฐินแล้ว พระสามารถหาผ้าได้อีกฮอดเดือนสี่เพ็ง นี่คืออานิสงส์ย้อน รวย สอง โยมสิเป็นผู้มั่งคั่งร่ำรวยด้วยโภคทรัพย์ มันก็อยู่ในเหตุในผลทั้งหมด ยิ่งเฮาให้ทานด้วยศรัทธา แล้วเฮาทอดกฐินปั๊บ พระสามารถเก็บผ้าไว้ได้ตามต้องการ นั่นส่งผลให้โยมเป็นผู้มั่งคั่งด้วยโภคทรัพย์ ร่ำรวยด้วยแก้วแหวนเงินทอง ในภพชาติต่อๆ ไป ดีบ่ดีก็ชาตินี้ ถ้าบาปเก่ากรรมเก่ามันบ่หลาย อาจจะส่งผลในชาติปัจจุบัน โยมต้องมั่นใจคำสอนพระพุทธเจ้า เพราะสิ่งนี้มีสิ่งนี้จึงมี มีเหตุมีปัจจัย หว่านพืชเช่นไรได้ผลเช่นนั้น บ่แม่นเรื่องเลื่อนลอยเด้ ต้องมั่นใจเด้ เชื่อต้องแบบมั่นใจ คือขี่รถคันที่สามว่างั้นเด้ ร่ำรวย สาม ในเมื่อโยมมีแก้วแหวนเงินทอง มีทรัพย์สมบัติแล้ว โจรลักของโยมบ่ได้ ไฟไหม้ทรัพย์โยมบ่ได้ ลมพัดทรัพย์ของโยมบ่ได้ พระราชาสิมายึดทรัพย์สินสมบัติเฮาเข้าสู่คลังหลวงบ่ได้ นั่นคือบุญรักษาไว้ คันอธิบายก็จะยาวอีก เอาส่ำนี้ล่ะ ว่าเฮาจะกลายเป็นผู้ที่มั่งคั่งร่ำรวย แล้วทรัพย์สินสมบัติที่เฮามี โจรลักบ่ได้ ไฟบ่ไหม้ ลมบ่พัด พระราชาบ่สามารถจะมายึดของเฮาเข้าคลังหลวง สมัยก่อนเพิ่นบ่ได้เก็บภาษีเด้ สมัยครั้งพุทธกาล พระเจ้าแผ่นดินตั้งเมืองขึ้นมาก็สิมีเศรษฐีเป็นบริวารอยู่นอกวัง เศรษฐีหลายเท่าใดนั่นคือความมั่งคั่งของพระเจ้าแผ่นดิน พระเจ้าแผ่นดินเพิ่นบ่แม่นเศรษฐี เพิ่นเป็นนักปกครอง เป็นนักรบ แต่ว่าสิพัฒนาบ้านเมืองต้องขอเอานำเศรษฐี บัดพอปัจจุบันก็เปลี่ยนจากการขอแบบนั้น มาเป็นการเสียภาษีอากร ทุกคนในแผ่นดินมีหน้าที่เสียภาษี คันเฮาบ่เสียภาษีสิมีบ่ถนนคอนกรีต สิมีบ่โรงเรียน มีบ่โรงพยาบาล มีบ่โรงพัก มีบ่ได้ สิมีครู มีหมอ มีตำรวจบ่ ก็มีบ่ได้ จั่งซั้นหน้าที่เสียภาษีเพื่อจะเอาเงินจากการเสียภาษีนี่ล่ะ มาสร้างโรงเรียน สร้างถนนหนทาง จ้างครู จ้างหมอ จ้างตำรวจ ให้มาดูแลความสุขพี่น้อง จั่งซั้นญาติโยมต้องเข้าใจหน้าที่ในการเสียภาษีเป็นหน้าที่ของคนทุกคน คันคนหลีกเลี่ยงภาษี บ่เสียภาษี นั่นคือคนบ่ดี คนใช้บ่ได้ คนบ่กตัญญูต่อผืนแผ่นดินเกิด เห็นบ่ จั่งซั้นน่ะ เพิ่นจั่งว่าญาติบ่ได้ ข้อที่สี่ ที่โยมสิได้ พอแต่โยมถวายกฐินแล้ว พระเพิ่นสามารถฉันคณะได้ ฉันเป็นกลุ่มเป็นก้อนได้ ออกชื่อโภชนะอาหารได้ อานิสงส์เกิดกับโยม จะบ่มีโรคภัยไข้เจ็บ สิบ่กินของแสลง บ่ถืกสาตรา นี่คืออานิสงส์เด้ บ่ต้องสาตราอาวุธ บ่กินของแสลง แม้แต่เขาวางยาพิษ ก็สิบ่ถืกยาพิษ อันนี้คืออานิสงส์ข้อที่สี่ ห้า คันเกิดเป็นผู้หญิง ในภพชาติต่อไปสิเป็นคนงาม งามหมด ตั้งแต่รูปร่างหน้าตาผิวพรรณสวดทรง งามหมด คันเป็นผู้ชายเกิดทันพระพุทธเจ้า องค์ใดองค์หนึ่ง สิได้ฟังเทศน์ต่อเบื้องพระพักตร์ของพระพุทธองค์ ฟังธรรมเข้าใจบรรลุธรรม ขอบวชเป็นภิกษุ พระพุทธเจ้าบวชให้ เพิ่นเอิ้นว่า เอหิภิกขุอุปสัมปทา อันนี้คือประโยชน์ที่โยมสิได้ ไผอยากได้ก็ตั้งใจเอา อยู่คือกันบ่คือกันดอกโยม เฮ็ดคือกัน นั่งนำกันนี่ก็บ่คือกัน ผู้บริจาคสลึงเดียว คือยกมือสาธุซื่อๆ อาจจะได้หลายกว่าผู้เฮ็ดหลาย ออกเงินหลาย ใช้แฮงหลาย แต่ว่าจุดประสงค์อยู่ไส เจตนาอยู่ไส จั่งซั้นอาตมาจั่งถามโยมว่า ฮักเจ้าของบ่ รู้ตนเจ้าของบ่ ห่วงใยเจ้าของบ่ เชื่อจริงๆ บ่ว่าบาปมีบุญมี ชาติหน้าชาติก่อนนรกสวรรค์มี คันเชื่อจั่งซั้น มั่นใจจั่งซั้น โยมตั้งใจ ขอเวลาอีกแค่บ่เกิน 3 นาที มื้ออื่น เอาตั้งแต่เดี๋ยวนี้เลย ตั้งแต่เดี๋ยวนี้โยมสิตั้งใจแนวใด มื้ออื่นบัดสิทอดกฐิน อุ้มผ้า ผู้อุ้มผ้า อุ้มบริขาร อย่าสะคิดว่าหลวงพ่ออยู่ในวัด พระเณรในวัดเฮาเท่านั้น หลับตานึกถึงพระพุทธเจ้า อุ้มผ้าเนี่ย ตอนกล่าวนะโมเนี่ย นึกถึงพระพุทธเจ้า จักเพิ่นอยู่ไสล่ะ จักเป็นหน้าตาแนวใดล่ะ แต่เฮาเคารพพระพุทธเจ้าย้อนลงมา พระพุทธเจ้า พระธรรมคำสั่งสอน พระสงฆ์สาวกที่สืบศาสนามาฮอดเฮา ชีวิตหนึ่งกว่าสิได้ทอดกฐินนี่มันยากส่ำใด อาตมาไปเห็นโยมแม่ออกหนึ่ง มื้อนั้นไปร่วมงานทอดกฐินเพิ่น ผู้เป็นเจ้าภาพได้กอดผ้าไตร ให้ผู้เป็นเจ้าภาพนี่อุ้มผ้าไตรแล้วก็กล่าวนะโม กล่าวคำถวาย คิดเบิ่งว่า มีจักคนสิได้อุ้มผ้าไตรกล่าวถวายกฐิน สิเกิดความสุข เกิดความปีติ ปลาบปลื้มใจส่ำใด แม่ออกหนูนี่ตั้งใจปานนั้นเด้ ลูกหลานพี่น้องซุคนคือกัน อุ้มหมอน อุ้มอันหยังก็แล้วแต่ คิดถึงพระพุทธเจ้าเป็นหลัก พลังบุญมันสิหลาย พลังบุญมันสิใหญ่ จั่งซั้นมื้อนี้ใช้เวลามาสมควรแก่กาลเวลา ขออนุโมทนาสาธุกับเจ้าภาพ โดยเฉพาะโยมแม่ออกหนู สิทธิศรี พร้อมทั้งลูกเต้าเหล่าหลาน ญาติพี่น้องที่มาร่วมบุญร่วมงานทุกท่าน ถือว่าเฮาทุกคนเป็นเจ้าภาพเด้ เฮาทุกคนเป็นเจ้าภาพ เพื่อเอาบุญเอากุศลที่เกิดที่ได้ที่มี จากการให้ทาน จากการรับศีล รักษาศีล จากการเจริญภาวนา อ่อนน้อมถ่อมตนขวนขวายในกิจที่ชอบ ฟังธรรม แสดงธรรม แสดงธรรมบ่แม่นอาตมาผู้เดียว โยมฟังด้วยความสงบ นี่คือแสดงธรรม เฮ็ดตัวอย่างที่ดีให้ลูกหลานเขาเบิ่ง อุทิศบุญ อนุโมทนาบุญ ทำความเห็นให้ถูกต้องถูกตรง ตามคำสอนพระพุทธเจ้า เกิดบุญหมด เฮาก็เอาบุญตรงนี้ละอุทิศ อาตมาก็ได้บุญจากการเว้าธรรมะ ร่วมกับของญาติของโยม เพื่ออุทิศไปถึงดวงจิตวิญญาณของโยมพ่อใหญ่ห่วง สิทธิศรี จั่งซั้น ท้ายที่สุดขออาราธนาอ้างอิงเอาอำนาจแห่งคุณพระศรีรัตนตรัย คุณของพระพุทธเจ้า พระธรรม พระสงฆ์ และอำนาจแห่งบุญกุศล คุณงามความดีที่มีทั้งหมดทั้งมวล ในสากลจักรวาล จงหลอมรวมมาเป็นตบะเป็นเดชะ เป็นพลวปัจจัย ส่งไปถึงดวงจิตวิญญาณของโยมพ่อออกห่วง สิทธิศรี พร้อมทั้งปู่ย่าตายาย ผู้มีพระคุณทั้งหลาย ให้ได้รับรู้รับทราบ รับทราบแล้วจงอนุโมทนาสาธุรับเอา ถ้าบ่สามารถจะฮู้ได้ด้วยตนเอง ก็ขอฝากข่าวบุญข่าวกุศล ที่โยมแม่ออกหนู สิทธิศรี พร้อมทั้งญาติธรรมทั้งหลายได้สร้างได้ทำในคราวครั้งนี้ ฝากไปกับปวงเทพเทวดา นางธรณีผู้มีญาณวิถีอันเป็นทิพย์ จงนำข่าวบุญข่าวกุศลตรงนี้ไปแจ้งแก่ดวงจิตวิญญาณ ของโยมพ่อใหญ่ห่วง สิทธิศรี พร้อมทั้งผู้มีพระคุณทั้งหลายให้ได้รับรู้รับทราบ รับทราบแล้วจงอนุโมทนาสาธุรับเอา หากว่ามีความทุกข์ก็ขอให้พ้นจากทุกข์ หากว่ามีความสุขอยู่แล้วก็ขอให้สุขยิ่งๆ ขึ้นไป สุดท้ายขอบุญกุศลเหล่านั้นจงสะท้อนย้อนกลับ มาปกปักรักษาคุ้มครองญาติโยมสู่ผู้สู่คน ให้เป็นผู้แกล้วกล้าอาจหาญร่าเริง ในการสร้างบุญสร้างกุศลสร้างคุณงามความดี เจริญงอกงามในจตุรพิธพรชัย คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธรรมสารสมบัติ ปรารถนาสิ่งหนึ่งประการใด หากเป็นไปโดยชอบประกอบโดยธรรม ก็ขอให้ความหวังความปรารถนานั้น จงสำเร็จทุกๆ ประการโดยทั่วกัน ทุกท่านทุกคนเทอญ